안녕하세요. 오늘은 황금 코다리에서 제품 협찬을 좀 해주셨습니다. 코다리 해물조림 대짜고요. 사이드로 치즈 돈가스 그리고 막걸리 이만한 걸 보내주셨는데요. 한번 맛있게 먹어보겠습니다. 평일 점심에 가시면 런치타임 막걸리 무제한이라고 하니까 한번 가보셔도 좋을 것 같아요. 시원하다. 해산물이 맛있겠다. 진짜 맛있네요. 짠. 가래떡. 통오징어.
코다리집이 무슨 돈가스도 맛있냐. 황금 코다리에서 코다리 해물조림 대짜 보내주셨는데요. 양 진짜 많네요. 해산물도 많이 들어있고 남은 거는 이따가 저녁에 먹도록 하겠습니다. 더보기란에 홈페이지랑 메뉴 관련된 거 정보 올릴 테니 한번 보시고요. 부모님 모시고 한번 가야겠습니다. 진짜 맛있게 잘 먹었습니다. 잘 먹었습니다.